語字真趣味，鄉親啊，原來孤不二將，台語按呢寫，不得已，無可奈何，台語就是孤不二將。你毋通怨你的老爸，伊當年嘛是孤不二將，才會共你分人。啊，這孤不二將，嘛會當講孤不將，孤不二三將。真正歹勢，我實在嘛是孤不二三將，才會共你揀出來。孤不二將的孤，孤情，華語的懇求、央求，台語就是孤情。我刣共孤情，有喙講甲無爛，伊毋就是毋。閣來孤露，有一寡小寶寶的後頭殼仔，會有一條這个頭毛生袂出來。老一輩講，這就是孤露，愛揣阿姑來送禮。囡仔收著阿姑的禮物，頭毛就會沓沓仔生出來。所以有一句俗語講：生孤露，穿孤鞋。後壁閣一句：發孤起，食孤米。今仔日的台語字，孤不二將，實在真趣味。